여러분 제가 처음 들어보시는 100% 딸꾹질 멈추는 방법 알려드릴게요. 지금부터 집중하셔서 저를 똑같이 따라해주세요. 우선 숨을 크게 한번 들이마시세요. 숨을 반만 내뱉으세요. 다시 숨을 반만 들이마시세요. 숨을 4분의 1을 더 들이마시세요. 다시 숨을 반만 내뱉으세요. 숨을 4분의 1을 들이마시세요. 숨을 반만 더 들이마시세요. 자, 이제 숨을 참으시고 하나, 둘, 셋 모두 내뱉으세요. 어때요? 딸꾹질 멈추셨죠?